สบายดีพี่น้อง ซักผ้าห่มยามแลง สองผืน สามผืน ทั้งลุ่มนำ งานเข้าป้ามนพี่น้องเอ้ย น้องเมฆเนาะ น้องเมฆ พี่น้องเอ้ย เบิ่งแหน่ โอน อยู่ลุ่มอีก น้องเมฆขี่ใส่ผ้าห่มพี่น้องเอ้ย งานเข้าเลยต้องซักบัดนี้ เอาละพี่น้อง ฝนก็ตกงี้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  ต้องปั่นต้องซัก ออกมาแล้วบ่ สุดหล่อ ใส่แล้วบ่แพมเพิร์สน่ะ เอาใส่ให้น้องแม่ เดี๋ยวมาขี่อีกค่ะ ป้ามนซักผ้าอยู่นะค่ะ ผ้าขี้เด้ห่อไว้อยู่ เออ ถอดออกแพมเพิร์ส ถอดออกแล้วก็ขี้ใส่บ่อนนอน เต็มเลยอะเนี่ยเลย สองสามผืน บัดนี้ดึงออกมาเลย ผ้าปูบ่อนเพิ่นนั่งอ้นในห้องนะ งานข่อย งานเข้าข่อยบัดนี้พี่น้องเอ้ย มาบัดนี้ก็สิมาเว้าเรื่องน้องมานาเนี่ยนะเนาะพี่น้อง เว้าเรื่องน้องมานาบ่ได้ไปโรงเรียนเนี่ยนะเนาะพี่น้องเนาะ เออ น้องไม่สบาย แต่ไม่เอาไปโรงเรียน แต่เอามาหาน้องเมฆน้องรุ้งว่าซั่น ลูกข่อยบ่ได้เป็นไข้ ลูกข่อยแค่เป็นหวัด เขาเป็นหวัด เด้อ เขาไม่ได้เป็นไข้ เขาก็ไม่ได้นอนด้วยกัน เขานอนคนละห้อง แยกห้องกันนอน น้องมานานอนกับแม่ เด้อพี่น้อง เออ ถ้าเป็นหวัดก็คือไม่ได้ไปโรงเรียนอะ ไม่ว่าใครก็แล้วแต่ ไม่ได้ว่าแต่น้องมานา เพื่อนน้องมานาในโรงเรียนเหมือนกัน ก็ไม่ได้ไป เนาะ ถ้าว่าทางโรงเรียนเขามีกฎ กฎห้าม ถ้าเป็นหวัดห้ามไป เออ คำว่าเด็กน้อยเป็นหวัดที่เป็นมื้อหนึ่งสองมื้อหาย มันเป็นไปบ่ได้ อย่างขี้ร้ายๆ เป็นอาทิตย์สองอาทิตย์ เป็นบางคนก็เป็นเดือน เด้อพี่น้อง บ่แม่นบ่อยากเอาลูกไปโรงเรียน อยากเอาไปอยู่ แต่น้องเป็นหวัด ก็เลยบ่เอาไป เออ เป็นหวัดขี้มูกย้อย ขี้มูกย้อย ขี้มูกย้อยนะ ซุเจ้าเข้าใจบ่ เออ แต่เอามาหาน้องเมฆน้องรุ้ง เขาก็ไม่ได้อยู่ด้วยกันเนี่ย เขาเล่น เขาก็ไปเล่นนำกัน เขาอยู่คนละห้อง เข้าใจเด้อพี่น้อง บางคนก็ว่า เอาไปโรงเรียนก็ไม่มีประโยชน์หรอกเด็กแบบนี้ เพิ่นว่าได้ มีบ่มีก็ยังดีกว่าบ่ได้ไป เมฆ อยากนอนแล้วค่ะ บ่ น้องรุ้ง มื้อนี้น้องได้นอนจักเทื่อแล้วบ่ น้องเมฆค่ะ บ่ได้นอนเลยเห็นบ่ นอนหลับอยู่บ่มื้อนี้ นอนหลับคาโทรศัพท์ คาโทรศัพท์เลย แล้วป้ามนซักผ้าขี้อยู่เด้อค่ะเด้อ ใส่แพมเพิร์สให้น้องหรือยัง ย่างเข้าห้องแล้วนะฮะ เดี๋ยวมันเยี่ยวใส่บ่อนอีกได้อค่ะ เยี่ยวใส่สนะอีก แฮงคักอีกบัดนี้ หนักกะหนัก ซักผ้าขี้ นั่นที่เขาว่าคอมเมนต์อีกอย่าง แล้วมันขี้เนาะ สองผืนสามผืนผ้าปูบ่อนอีกนะ ก็ได้เอาขี้ไปทิ้งบ่ เอาออกไปทิ้งแล้วมันก็ติดเนี่ยเด้อซะ เออ ข้อยสิไปย่องในห้องน้ำก่อน ข้อยจั่งสิเอาลงถัง อันผ้าปูบ่อนนะเต็มเลย เฮ็ดอะไรเนาะพี่น้องเอ้ย ขนาดเอาไปให้หลานนั่งลูกนะ ข้อยบอกว่าหาเอาแพมเพิร์สไปให้น้องอะ ยังบ่ใส่ให้น้องอยู่ค่ะ ใส่แล้ว เออ ใส่แล้วก็เอาน้องนอน เข้าใจเด้อพี่น้อง บัดนี้ แต่ซักแต่อยากเว้าหลาย เด็กอย่างนี้เรียนไปก็ไม่มีประโยชน์หรอก มันมีประโยชน์ทั้งนั้นแหละในการเรียนน่ะ ต่อให้เขาเป็นบ้าเป็นเอ๋อเขา ซั่นเขาสิหลับซะบ่ เด็กน้อยนะ ซั่นเขาสิหลับบ่ เด็กน้อยเอ๋อ เด็กน้อยปัญญาอ่อนนะ เออ อย่าสู่เว้าใส่ลูกคนอื่นหลาย เจ้าน้อยผัดถืกลูกเจ้าของ ของนั่นนี่บาปกรรมมันมีจริงเด้อ สิบอกให้ ลูกไผไผกะแพง กะเว้าให้ลูกคนอื่นบ่รู้เรื่อง บ่รู้เรื่องนั่น อย่าสุดเสนอเว้าให้ลูกคนอื่นหลาย เออ บ่รู้เรื่องกับลูกข่อย บ่แม่นลูกเจ้า เจ้าบ่ได้มาเลี้ยงซอยข่อยเด้อนาง ข่อยสิบอกไว้ให้ซะ เออ เรียนก็ไม่มีประโยชน์ เพราะว่าถ้าเรียนบ่มีประโยชน์ เขาสิตั้งโรงเรียนมาเฮ็ดหยังล่ะ ความหมายน่ะ คือเขาบ่ได้ไปก็คือเขาเป็นหวัดคือเว้าหั่นแหละ บ่แม่นว่าน้องมะนาวเขาเป็นไข้เรื้อรัง ถ้าเป็นไข้อยู่เฮือนมุกพู้นแหละ บ่ได้เอามาดอก นางก็บ่ได้เป็นไข้ นางก็แค่เป็นหวัด เออ ต้องเข้าใจเนาะ โควิดบ้านเฮาก็ระบาดอยู่ บ่เห็นบ่ข่าวน่ะ โรงเรียนทุกโรงเรียนเขาก็ต้องมีมาตรการ มีการป้องกัน เออ เพราะเด็กน้อยมันติดเชื้อไว เออ มันลามถึงกันไว ขนาดผู้ใหญ่ก็ยังเป็น อากาศเปลี่ยน จักหน่อยแดด จักหน่อยฝน จักหน่อยหนาว ากาศคู่มื้อมันก็บ่ได้คงที่คือแต่เก่า แต่กี้นี่ถ้าว่ายามร้อนก็คือร้อนไปเลย ยามฝนก็คือฝนไปเลย ยามหนาวก็หนาวไปเลย อันนี้มื้อร้อนมื้อหนาว ถ้ายามหนาว พอมื้ออยากร้อนก็ร้อน มื้อฝนอยากตกก็ตกแบบนี้ อากาศมันบ่ได้คือเก่าคู่มื้อนี่ เด็กน้อยมันก็ต้องเปลี่ยนแปลงเป็นธรรมดา หลอดไฟหลอดก็จักเป็นหยังแมบแมบแมบ ข้อยขึ้นไปตั้งอยู่ก็บ่ได้ ซักผ้าห่มนะ ซักให้มันแห้ง มื้ออื่นพันไว้ มื้ออื่นต้องตาก เออ ทางลุงเราก็เฮ็ดบ่ได้เนาะ มันพื้นใหญ่ เด็กน้อยยังบ่รู้เรื่องพี่น้อง ถอดออกนะ ถอดออกหน่อยเดียว บ่ขี้ใส่บ่อนซ้ำ ยังบ่ทันใส่ ติดละ เออ ติดแล้วก็ดีแล้ว ไปเป่งน้ำออกปานนี้พ่อใหญ่ สิไล่จักสามน้ำพุ้นละ ตัวกลาง เออ เอาน้องเฮ็ดน้ำไหลไปทางไหน ไหลออกลูกๆ เขาออก เขาทางออกทางข้าง เขาเดินสายออกทางนอก เอาเจาะท่อไปเลย เอาเจาะไปเลย แม่น สักแต่อยากเว้าใส่ลูกคนอื่น เอาก็เรื่องของนี่กับเมียเขา เด็กน้อย เออ เด็กน้อยปัญญาอ่อน เอาของเจ้าบ่นี่ค่ะ เออ เขาก็ว่าอยู่คุ้นๆ เออ กาหน้าเฮ็ดได้ไป ตอนเพิ่นแง่เพิ่นจับมัน มันหักแล้ว มันไม่ค่อยแปลงอะไรอะ ไอ้เพชรก่อนมันนะ ไอ้เพชร โอ้ อันลุงเฮ็ดนะ เขาบ่เว้าดอกอ้ายนะ โอ้ย หมู่ข่อยโทรมาเด้อพี่น้องเด้อ หมู่โทรมา รับสายโทรศัพท์ก่อน มาเว้าต่อพี่น้อง พอดีหมู่ข่อยโทรมา นางกี้เพิ่นโทรมา เพิ่นว่าข่อยอยู่มุก เพิ่นสิข้ามไปมุก เพิ่นสิข้ามไปเบิ่งน้าบ่าว เพิ่นไปโรงพยาบาล เขาเจ้าส่งไปโรงหมอมื้อนี้ค่ะ เพิ่นก็เลยว่าสิข้ามไปหาข่อยอยู่มุก ให้ข่อยมาฮับ ข่อยไปอยู่ลาวบัดนี้ เอา แล้วก็สิเว้าเรื่องอีกเรื่องว่า อันว่าข่อยเนี่ยบ่จบบ่สิ้น บ่สิ้นบ่จบ ไอ้คนที่ไปหาคอมเมนต์นั่น เว้าใส่คนอื่นหั้นนะ เออ อันว่าจั่งใดก็ อีคางคกกับอันอียายหมวยหั้นนะ คือบ่เงียบ คือบ่นั่นว่าซั่น ข่อยก็คืออยู่ของข่อยอยู่แต่ละมื้อ ข่อยคือบ่ได้ไปเว้าใส่ไผ บ่ ฮะ อันอย่าสุยุ อย่าสุแย่หลาย เออ ถ้าบ่อยากได้ยินคำบ่ดีก็อย่าสุยิ อย่าสุแย่ เด้อ คนเฮานะ ถ้าอยู่เหมาะๆ แม่ๆ ก็อยู่ไผอยู่มัน อย่าไปยุให้ผู้นั้นผิดกัน ยุให้ผู้นี้ผิดกัน มันบ่เกิดปัญหาหยังดอก ต่างคนต่างเฮ็ดคลิป ต่างคนต่างทำมาหากิน ผู้ใดก็ได้ เออ เว้าเสียดเว้าสีอยู่หั่นแหละ จักสิเว้าเพื่ออีหยัง บ่ สูเว้าเพื่ออีหยัง อันคนที่บ่หยุดน่ะคือสูนั่น คือสูคนคอมเมนต์นั่น บ่หยุดบ่หย่อน สูเข้าใจบ่ บ่แม่นฉันนะ ฉันก็เหมาะๆ แม่ๆ บางเทื่อฉันก็เว้ามาเบิดแล้ว มันยังฉันก็ขี้คร้านอยากเว้าอีก เข้าใจเนาะ เออ ทุกอย่างที่เว้าไปล้วนมีแต่เหตุและผลทั้งนั้น อยู่บ่ซื่อสิออกมาลุกใส่หมู่เลย มันเป็นไปบ่ได้ เออ มันตบมือข้างเดียวบ่ดังดอก คนมีหัวใจ เออ ถืกเขาเว้าเขาว่า เขาก็ต้องตอบโต้เป็นธรรมดา สิให้เงียบเลยมันก็บ่แม่น คือเอฟซีว่า ไม่ต้องตอบโต้ ไม่ต้องตอบโต้ บางครั้งสูเจ้าก็บ่เข้าใจหัวอกข่อย การที่เขาคอมเมนต์ เขาบ่ได้คอมเมนต์ที่แบบคนอื่นเขาคอมเมนต์กันนะ แต่หายัดเยียดแต่ความผิดนะให้เฮา ว่าเฮานี่มีความผิดอยู่ตลอดเวลาหั้นนะ เออ คอมเมนต์เขานะ พยายามที่ว่าจะยัดเยียดแต่ความผิดให้เราตลอด บ่ได้เว้าซะ เออ อีสกปรก อีโสโครกก็เว้าอยู่ดอก แต่เขาก็บ่ได้สนใจดอกกระซุมนี่หั้นนะ เออ เขาก็บ่ได้สนใจดอก อันพยายามยัดเยียดแต่ความบ่ดีให้กับครอบครัวเฮาหั้นนะ เออ มันบ่สมควรเว้า ถ้าบ่ฮู้จริงเลยอย่าพาเว้ากัน อย่าพาตบมือกันนะ อย่าพา เด้อ อย่าพายัดเยียดความผิดให้คนอื่นเขา ทั้งๆ ที่โตบ่ได้อยู่ในเรื่องราวทุกเรื่องในครอบครัวของเขา โตบ่ได้มานอน หรือว่าโตบ่ได้มากินข้าวในเฮือนเขา โตบ่ได้มาติดตามเขาตลอดไป โตเบิ่งคลิปแค่ 10 นาที 15 นาที 20 นาที แค่นั้นเอง เออ ของแบบนี้การเว้านะ มันบ่แม่นว่าสิให้คนเชื่อหรือบ่ให้คนเชื่อดอก มันขึ้นอยู่ที่ว่าคนที่เขาพึงพอใจเชื่อเฮาบ่ แค่นั้นเอง คนที่มันซังเฮา ต่อให้เฮาดีกับมันปานใด มันก็บ่ได้ว่าเฮาดี คนน่ะ เออ เฮาขอโทษนะมัน ให้มัน 10 เทื่อ มันก็บ่ยกโทษให้เฮา ถ้าคนมันบ่หวังดีกับเฮาแล้ว เข้าใจเนาะ เออ คือการข่อยเว้าเรื่องอันบัตรทองบัตรแทงนี่แหละ มันบ่ได้จำเป็นพอสิซุมเจ้าสิมาขยันขยอเว้าใส่ข่อยขนาดนี้ คนเราผิดอิหยังก็ ข่อยเห็นสาวหนึ่งแล้วเพิ่นคอมเมนต์ ผิดครั้งหนึ่งสองครั้งยังพอให้อภัยได้ แต่ถ้าผิดซ้ำแล้วซ้ำซากนะก็ไม่ควรให้อภัยพุ้นนะ อันนั้นมันก็สุดแล้วแต่คนที่เขาอยากให้อภัยดอก การที่เขาทำผิดนะ หนึ่ง เขาต้องทำผิดกับตัวคุณเนาะ ถ้าเขาไม่ได้ทำผิดกับตัวคุณ คุณก็ไม่มีสิทธิ์ที่จะไปว่าให้เขา เข้าใจเนาะพี่น้อง มานาอย่าออกไปเด้อ แมว แมวกัดนี้ อย่าออกไปนะคะ มันมา โอเคล่ะพี่น้อง สำหรับคลิปนี้ก็คงสิเว้าเรื่องลูกนี่แหละ แล้วก็งานเข้าป้ามนอย่างใหญ่ บัดนี้สองผืนสามผืนเลย ป้ามนสิซักผ้าเนาะพี่น้องเนาะ ถ้าเว้าอิหยังไปบ่ม่วน หรือว่าบ่สุภาพ หรือว่าบ่ให้เกียรติ FC ที่น่ารัก ก็กราบขอโทษทุกผู้ทุกคนหลายๆ เด้อ แต่ว่าแล้วแต่ว่าสิให้อภัยหรือบ่ให้อภัย แต่คนเฮาก็ การให้อภัยมันเป็นสิ่งที่ดีเด้อพี่น้องเด้อ โกรธแค้นไปก็เท่านั้นแหละ มันบ่มีหยังดีดอก มันมีแต่ความบ่ดีว่าซั่นซะ